హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ లేజీ టెకీ ఇన్ తెలుగు. నా పేరు వెంకట్. ఈరోజు నేను బయోమాక్స్ బ్రాండ్లోని బయోమెట్రిక్ని అన్బాక్సింగ్ అండ్ ఇన్స్టాలేషన్ ప్రాసెస్ చూపిస్తాను. ఇది మనకి ఎక్కువగా ఎడ్యుకేషనల్ ఇన్స్టిట్యూషన్స్ అండ్ ఆఫీసెస్లో యూజ్ అవుతుంది. ఇది ఫేస్, ఫింగర్ ప్రింట్, ఆర్ఎఫ్ఐడి, పామ్ అండ్ వెయిన్ ఇలాగ డిఫరెంట్ టైప్ ఆఫ్ మోడల్స్లో మనకి అవైలబిలిటీ ఉంటుంది. ఇక్కడ అటెండెన్స్ అండ్ యాక్సెస్ కంట్రోల్ సిస్టమ్ అని రాశారు. ఇది ఎన్ సిరీస్ మోడల్. ఇది ఇంకా డిఫరెంట్ టైప్ ఆఫ్ మోడల్స్ కోసం వీళ్ళ వెబ్సైట్కి వెళ్ళి చూడొచ్చు. ఇంకా బాక్స్ అదర్ సైడ్కి వస్తే వీళ్ళు ఇక్కడ స్పెసిఫికేషన్స్ అనేది ప్రొవైడ్ చేశారు. ఇది స్కూల్స్ అండ్ కాలేజెస్కి చాలా యూజ్ఫుల్. ఇక్కడ చూడొచ్చు బయోమెట్రిక్ అటెండెన్స్ మేనేజ్మెంట్ అని, స్టూడెంట్ ఎంప్లాయీ లాగిన్, ట్రాన్స్పోర్ట్కి, అడ్మినిస్ట్రేషన్, ఫీ మేనేజ్మెంట్కి అండ్ నోటిఫికేషన్స్ వస్తాయి. అలాగే టైం టేబుల్ అసైన్ చేయొచ్చు, లీవ్ మేనేజ్మెంట్ ఉంటుంది, స్టూడెంట్ అండ్ ఎంప్లాయీ రిపోర్టు, లైబ్రరీ మేనేజ్మెంట్, ఎగ్జామ్ మేనేజ్మెంట్, ఇలా చాలానే ఉంటాయి. బాక్స్ అదర్ సైడ్కి మనం రొటేట్ చేస్తే ఇక్కడ ఎంఆర్పి చూడండి 11,700 ఉంది. అండ్ మోడల్ వచ్చి N-E90 అని ప్రొవైడ్ చేశారు. పవర్ 12 volts 2 amps ఉంది. అండ్ మోడల్ నేమ్ వచ్చి N-E90 Pro + B అని మెన్షన్ చేశారు. అండ్ అదర్ సైడ్కి వస్తే వీళ్ళు డీల్ చేసే డిఫరెంట్ టైప్ ఆఫ్ ప్రోడక్ట్స్ అన్నీ ఇక్కడ కనిపిస్తున్నాయి. ఇప్పుడైతే అన్బాక్సింగ్ చేసి చూద్దాం. ఇందులో మనకి అడాప్టర్ ప్రొవైడ్ చేశారు. అడాప్టర్ ఇది 12 volts 2 amps ఉంటుంది. యాక్సెసరీస్ అయితే ఇచ్చారు. ఇది డోర్ యాక్సెస్ కూడా మనకి సూటబుల్ అవుతుంది. దానికోసం కేబుల్ అండ్ అటెండెన్స్ కోసం యూఎస్బి కేబుల్. ఇది వాల్ ఫిక్సింగ్ కోసం స్క్రూస్ అండ్ ఫిషర్స్ ఇచ్చారు. అలాగే ఇది మనకి డివైస్. అండ్ ఇది మనకి డివైస్ వాల్ ఫిక్సింగ్ కోసం ప్రొవైడ్ చేశారు. ఇది ఇప్పుడు డివైస్ ఓపెన్ చేద్దాం. ఇది మన డివైస్. ఇదైతే ఫింగర్ ప్రింట్ సెన్సార్. ఇది ఇక్కడ కీప్యాడ్ ప్రొవైడ్ చేశారు. అలాగే ఎల్ఈడి డిస్ప్లే ఇచ్చారు. బ్యాక్ సైడ్ రొటేట్ చేస్తే ఇక్కడ స్టిక్కర్ అయితే ఉంది. దాని మీద మోడల్ మెన్షన్ చేశారు. అలాగే సేమ్ బాక్స్ మీద ఉన్నట్టు పవర్ మెన్షన్ చేసి సీరియల్ నెంబర్ ఇచ్చారు. ఇక్కడ ఈ స్లాట్ వచ్చి మనకి డోర్ యాక్సెస్ సిస్టమ్ కోసం, అదైతే ఇప్పుడు యూజ్ లేదు. అండ్ ఇది వచ్చి బ్యాటరీ. ఈ యూనిట్ వచ్చి బ్యాటరీ బ్యాకప్ మీద ఉంటుంది. పవర్ పోయినా మనకి యూజ్ అవుతుంది. సో బ్యాటరీ అయితే ఇందులో ఉంటుంది. అలాగే బాటమ్కి రొటేట్ చేస్తే మనకి ఇక్కడ అడాప్టర్ ఫిక్సింగ్ కోసం పోర్ట్ అది. అలాగే ఇది ల్యాన్ స్లాట్, ఇంటర్నెట్ కనెక్టివిటీ కోసం. ఇప్పుడు డివైస్ అయితే ఆన్ చేసి చూద్దాం. ఓకే, డివైస్ అయితే పవర్ ఆన్ అయింది. ఇక్కడ డిస్ప్లే కనిపిస్తుంది కదా, ఇక్కడ చూడండి టైమ్ అండ్ డేట్ మెన్షన్ చేశారు. అలాగే ఇది బ్యాటరీ సింబల్ అండ్ మిడిల్ది వచ్చి క్లౌడ్ సింబల్ మనకు మొబైల్ కనెక్టివిటీ రావడానికి. అండ్ లాస్ట్ది వచ్చేసి వైఫై కనెక్టివిటీ సింబల్. అది ఇవి ఎలా కనెక్ట్ చేయాలనేది నేను చూపిస్తాను. ఇప్పుడు నా ఫింగర్ ఒకసారి ప్లేస్ చేస్తే రిజిస్టర్ అవ్వలేదు కాబట్టి ఇంటూ మార్క్ వచ్చింది. ఫస్ట్ నా ఫింగర్ ప్రింట్ని రిజిస్టర్ చేద్దాం. మెనూ ట్యాప్ చేయండి. అందులో యూజర్స్ అని ఉంటుంది. యూజర్స్కి వెళ్ళండి. వెళ్ళిన తర్వాత ఎన్రోల్ అని కనిపిస్తుంది. ఎన్రోల్ మీద కూడా ఓకే చేయండి. చేస్తే ఇక్కడ ఐడి వచ్చి 1 అని చూపిస్తుంది. అండ్ నేమ్ వచ్చి మనకి కావాల్సింది ఐడి 1 మీద ఎవరి నేమ్ అయితే కావాలో వాళ్ళ నేమ్ ఎంట్రీ ఇవ్వాలి. నాది వెంకట్ అని ఇచ్చాను. అండ్ ఓకే చేసిన తర్వాత ఫింగర్ ప్రింట్, కార్డ్ అండ్ పాస్వర్డ్ అని అడుగుతుంది. మనకి ఫింగర్ ప్రింట్ కావాలి కాబట్టి ఫింగర్ ప్రింట్ చూస్ చేసుకున్నాను. ఇప్పుడు ఫింగర్ని మనం 3 times సెన్సార్ మీద ప్లేస్ చేయాలి. అప్పుడు ఫింగర్ అనేది మనకి రిజిస్టర్ అయితే అవుతుంది. సో ఇప్పుడు ఓకే అయ్యింది. ఇప్పుడు బ్యాక్ వచ్చేసి ఎస్కేప్ కొడితే బ్యాక్ వచ్చేస్తుంది. డిస్ప్లే వచ్చిన తర్వాత హోమ్ పేజ్కి వచ్చాక ఒకసారి మన ఫింగర్ ప్లేస్ చేస్తే అటెండెన్స్ పడుతుంది. ఇలాగా ఇక్కడ చూడండి వెంకట్ అని చెప్పేసి టైంతో మెన్షన్ అయ్యి మనకి అటెండెన్స్ పడింది. ఇప్పుడు ఈ అటెండెన్స్ మన మొబైల్కి రావాలంటే కొన్ని సెట్టింగ్స్ చేయాలి. అవి నేను చెప్తాను. మెనూకి వెళ్ళిన తర్వాత సెట్టింగ్స్కి ఒకసారి సెట్టింగ్స్ మీద ట్యాప్ చేయండి. ట్యాప్ చేస్తే మీకు నెట్వర్క్ అని కనిపిస్తుంది. నెట్వర్క్ మీద ట్యాప్ చేయండి.
ఓకే. ఇప్పుడు ఇక్కడ వైఫై అని కనిపిస్తుంది కదా! అది నో అని ఉన్నది. అక్కడికొచ్చి మీరు ఓకే క్లిక్ చేస్తే ఎనేబుల్ ఆర్ డిజేబుల్ అని చెప్పేసి కనిపిస్తది మనకి. ఇక్కడ ఎనేబుల్ అని కనిపిస్తుంది కదా! అక్కడ నో అని ఉంది. క్లిక్ చేస్తే ఎస్ ఆర్ నో వస్తది. ఎస్ క్లిక్ చేయండి. ఇప్పుడు వైఫై అనేది ఆన్ అయింది. ఇప్పుడు బాటమ్‌కి చివరికి వచ్చేస్తే మనకి 7థ్ ఆప్షన్ తర్వాత 8థ్ ఆప్షన్‌లోని మనకి సెర్చ్ అనేసి కనిపిస్తది. అంటే మనకి దగ్గరలో ఉన్న వైఫైస్ ఏమన్నా ఉంటే మనకి స్కాన్ చేసుకొని ఆ వైఫై నేమ్స్ అన్నీ చూపిస్తది. సెర్చ్‌లో వెంకట్ అని ఉన్నది కదా! ఆల్రెడీ నేను కనెక్ట్ అయ్యి ఉన్నాను. మళ్ళీ ఒకసారి కనెక్ట్ చేసి మీకు చూపిస్తాను. ఇక్కడ ఇవన్నీ నెట్వర్క్స్ ఉన్న నెట్వర్క్స్. వెంకట్‌కి ఆల్రెడీ కనెక్ట్ అయింది. డిస్కనెక్ట్ చేసి మళ్ళీ కనెక్ట్ చేసి చూపిస్తా. ఓకే. ఇప్పుడు డిస్కనెక్ట్ అయితే అయ్యింది. ఇప్పుడు ఒకసారి ఓకే క్లిక్ చేస్తే పాస్వర్డ్ అడుగుతది. మనం ఇక్కడ పాస్వర్డ్ ఎంట్రీ చేయాలి. ఓకే. పాస్వర్డ్ ఎంట్రీ అయితే అయ్యింది. ఓకే చేయండి. చేసిన తర్వాత కనెక్టింగ్ అని వస్తది. కనెక్టింగ్ అని వచ్చిన తర్వాత అది ఆటోమేటిక్‌గా కనెక్టెడ్ అయిపోతుంది. చూడండి ఇక్కడ కనెక్ట్ అయితే అయింది. ఇప్పుడు వైఫై కనెక్టివిటీ అయ్యింది. మొబైల్‌కి మనకు కావాలంటే క్లౌడ్ కూడా మనం యాక్టివేట్ చేసుకోవాలి. ఇక్కడ మీకు బ్యాక్ వచ్చేస్తే పోర్ట్ అని కనిపిస్తుంది కదా! అది 5005 అని ఉంటుంది. దాన్ని అలా వదిలేసేయండి. అండ్ 7థ్ ఆప్షను సర్వర్ ఐపీ అని ఉంటుంది. అక్కడ ఓకే క్లిక్ చేసి www.biomaxpay.com అని చెప్పేసి ఎంట్రీ చేయాలి. ఎంట్రీ అయిన తర్వాత ఓకే మీద ఒకసారి ట్యాప్ చేయండి. చేసిన తర్వాత అది ఎంట్రీ అయితే అయిపోతుంది. అయిన తర్వాత నెక్స్ట్ ఆప్షన్ సర్వర్ పోర్ట్ అని చెప్పి 8001 ఉంటుంది. అక్కడ ఓకే చేసి జస్ట్ 01 రిమూవ్ చేసేయండి. 80 మాత్రమే ఉంచండి. చేసి ఓకే ట్యాప్ చేయండి. చేసిన తర్వాత ఎస్కేప్ ఒక్కసారి మనం ట్యాప్ చేస్తే సేవ్ ఎస్ఆర్ నో అని అడుగుతుంది. ఓకే చేసేసేయండి. చేసిన తర్వాత ఇప్పుడు సెట్టింగ్స్ అన్నీ సేవ్ అవుతాయి. ఇక్కడ హోమ్ పేజ్కి వచ్చిన తర్వాత చూడండి ఇక్కడ క్లౌడ్ సింబల్ కూడా ఎక్స్లమేటరీ పోయింది. అలాగే వైఫై కూడా ఎక్స్లమేటరీ పోయింది. అంటే రెండు కూడా కనెక్ట్ అయిందని మీనింగ్. ఇప్పుడు ఒకసారి అటెండెన్స్ వేద్దాం. ఇప్పుడు నా టిక్ మార్క్ పడుతుంది కదా! అంటే ఇంతకుముందు రిజిస్టర్ చేశాను కాబట్టి నాది ఇప్పుడు టిక్ మార్క్ తీసుకుంటుంది. అటెండెన్స్ పడింది. ఇప్పుడు ఇది మొబైల్లో ఎలా చూసుకోవాలనేది యాప్ ఒకసారి అందులో ఎలా వెయ్యాలి ఏంటనేది చూపిస్తాను. ప్లే స్టోర్కి వెళ్ళిన తర్వాత బయోమాక్స్ పే అనే యాప్ ఉంటుంది. అది డౌన్లోడ్ చేసుకోండి. ఇన్స్టాలేషన్ ప్రాసెస్ అవుతుంది. ఇన్స్టాలేషన్ ప్రాసెస్ అయిన తర్వాత ఒకసారి ఓపెన్ చేయండి. యాప్ అయితే ఓపెన్ అయింది. ఓపెన్ అయిన తర్వాత మనకి క్లౌడ్ ఐడి అని కనిపిస్తుంది కదా! అక్కడ మనం క్లౌడ్ ఐడి అయితే ఎంట్రీ చేయాలి. లేదు అంటే క్యూఆర్ కోడ్తో స్కానింగ్ అయినా చేసుకోవచ్చు. ఈ క్లౌడ్ ఐడి మనకి డివైస్ మెనూలోకి వెళ్తే కనిపిస్తుంది. లెఫ్ట్ సైడ్ మీకు వీడియోలో చూడొచ్చు. ఇప్పుడు మనం ఎంటర్ పిన్ అని చెప్పేసి అడుగుతుంది. మనకు కావాల్సిన పిన్ అయితే ఇచ్చుకోవచ్చు. నేను 1234 అని చెప్పి పిన్ అయితే ఇచ్చాను. ఇప్పుడు లాగిన్ చేస్తే మనకి చూడండి ఇక్కడ డివైస్ ఆన్లైన్ అని కనిపిస్తుంది. అలాగే టుడే ప్రెజెంట్ కౌంట్ వచ్చి 1 అండ్ లాస్ట్లో వచ్చి టుడే యూజర్ కౌంట్ కూడా వచ్చి 1. ఇప్పుడు మెనూ మీద ట్యాప్ చేసి అటెండెన్స్ చెక్ చేద్దాం. ఇక్కడ యాక్సెస్ లాగ్స్ మీద ట్యాప్ చేయండి. ఇక్కడ చూడండి పర్టికులర్గా ఒక పర్సన్ వెంకట్ అనే పర్సన్ ఏ రోజు ఏ టైంకి వచ్చాడు, అలాగే ఏ టైంకి వెళ్ళాడు అనేది మనకి ఇక్కడ యాక్సెస్ లాగ్స్లో అయితే కనిపిస్తుంది. అలాగే 1 మంత్ రిపోర్ట్ ఎంతమంది ఉంటే అంతమంది ఎంప్లాయీస్ది కూడా మనం రిపోర్ట్ అయితే తీసుకోవచ్చు. మెనూ మీద క్లిక్ చేసిన తర్వాత మీకు రిపోర్ట్స్ అని కనిపిస్తుంది. ఇక్కడ దాని మీద ట్యాప్ చేస్తే ఫ్రమ్ డేట్ అండ్ టు డేట్ అని ఉంటాయి. అక్కడ మనం డేట్స్ ఇచ్చిన తర్వాత మనకి ఎక్సెల్ కావాలంటే ఎక్సెల్ క్లిక్ చేసుకోండి. పీడిఎఫ్ కావాలంటే పీడిఎఫ్ క్లిక్ చేసుకొని గెట్ లాగ్స్ మీద మనం ఒకసారి ట్యాప్ చేస్తే మనకి అది పీడిఎఫ్ అయితే పీడిఎఫ్ ఆర్ ఎక్సెల్ అయితే ఎక్సెల్లోకి డౌన్లోడ్ అయితే అవుతుంది.
ఇప్పుడు మన దగ్గర ఎంతమంది ఎంప్లాయీస్ వర్కింగ్ అనేది చూడడానికి మెనూలోనే ఎంప్లాయీస్ అనే ఆప్షన్ కనిపిస్తుంది. దాని మీద మీరు ట్యాప్ చేస్తే ఎంతమంది ఎంప్లాయీస్ ఉన్నారో అనేది మనం చూడవచ్చు. అలాగే మనకి అటెండెన్స్ వేసిన వెంటనే మనకి నోటిఫికేషన్స్ కూడా వచ్చేస్తాయి. ఒకసారి మీకు చూపిస్తాను. ఇక్కడ చూడండి నోటిఫికేషన్స్ బయోమ్యాక్స్ పే నుంచి ఇక్కడ కనిపిస్తుంది కదా, వెంకట్ పంచ్డ్ ఆన్ అని చెప్పేసి మీకు నోటిఫికేషన్స్ వచ్చాయి. ఇప్పుడు ఒకసారి వేసి చూపిస్తాను. నోటిఫికేషన్స్ డైరెక్ట్గా మనకి డిస్ప్లే అవుతాయి. మనకి 30 సెకండ్స్ లోపే నోటిఫికేషన్ వస్తుంది. ఎందుకంటే కొంచెం సర్వర్కి రిసీవ్ అయ్యి మనకు వచ్చేసరికి కొంచెం టైం పడుతుంది. ఒకసారి త్వరగానే వస్తుంది, ఒక్కొక్కసారి కొంచెం ఒక 30 సెకండ్స్ అలా డిలే అవుతుంది. ఒకసారి ఓపెన్ చేసి చూద్దాం. ఇదిగోండి ఇక్కడ ఇప్పుడు వచ్చింది నాకు వెంకట్ హ్యాస్ బీన్ పంచ్డ్ ఆన్ అని చెప్పి ఇక్కడ డేట్ అండ్ టైం వచ్చింది. నోటిఫికేషన్స్ కోసం యాప్ అయితే ఓపెన్ ఉండాల్సిన పని అయితే లేదు. సేమ్ మనకి వాట్సాప్ అండ్ నార్మల్ టెక్స్ట్ మెసేజెస్ ఎలా వస్తాయో నోటిఫికేషన్స్, అలాగే మనకి ఎవరైనా పంచ్ వేశారంటే ఖచ్చితంగా మీకు నోటిఫికేషన్ అయితే వస్తుంది. డైరెక్ట్గా మనం స్క్రోల్ చేసుకొని చూసుకోవచ్చు ఏ టైంకి వచ్చారు ఏంటనేది. హోప్ మీ అందరికీ ఈ వీడియో అయితే నచ్చిందనే అనుకుంటున్నాను. వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి. అలాగే నేను పెట్టే కొత్త వీడియోస్ మీకు నోటిఫికేషన్ రావాలంటే సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. దిస్ ఈజ్ వెంకట్ సైనింగ్ ఆఫ్.